আল নূর ইসলামিক টিভি, আহলে সুন্নত ওয়াল জামাতের মুক্তির পথ। বিশেষ করি ইউরোপ আমেরিকার দেশো আমরার বিদেশি অকল বড় বিপদো। আমরার বিদেশি অকলর লাগি খাস করি হজরাত দোয়া করুক। صلى الله على سيدنا ومولانا وعلى آله وأصحابه. صلى الله على سيدنا ومولانا رب العالمين والعاقبة للمتقين والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأدخلنا الجنة مع الأبرار. يا عزيز يا غفار يا رب العالمين. ہاتھ جوڑے اے خدا میں حاضر دربار ہاں، بندگاں تیرے میں یا رب میں بڑا بدکار ہوں۔ যত বড় গুনাহগার অই না কেনে আল্লাহ, তুমার দরজা ছাড়িয়া তো আমরার যাইবার জাগা নাই। রহমাতুল্লিল আলামিনর খিদমতো লাখো কোটি দুরুদ ও সালামর হাদিয়া নিয়া পৌঁছাই দেও। দয়াল নবীজির চেহারা মুবারক খান আমরার উপরে খুশ করি দেও। ইয়া আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আমার মতো বহুত এতিম অকল ই মাহফিলো মাটির মাঝে বইতা আছইন রে বা মওলা। আমরার জনম দুঃখী কবরবাসী মাই বাবার কবররে জান্নাতর বাগান বানাও। ইয়া আল্লাহ, আমরার গুনার কারণে আমরার মা বাপরে অন্ধকার কবরো জ্বালাইও না। দোয়াই তুমার খোদাইর দোয়াই, আমরার মা বাপরে অন্ধকার কবরো জ্বালাইও না। আল্লাহ, আমরা জীবনে যা নেকির কাম করছি আর তুমি দয়াল মওলায় কবুল করিয়া নেকি দিছো, লক্ষ কোটি গুণ সওয়াব বাড়াইয়া আমরার কবরবাসী মাই বাবার কবরো নিয়া পৌঁছাই দেও। ইয়া আল্লাহ, ভিক্ষা চাইয়ার আমরার জিন্দা মা বাবার নেক হায়াত দেও, তুমার গুলামির লাগি কবুল ফরমাও। তুমার বন্দা অকল বুক ভরা আশা লইয়া মাটির মাঝে আল্লাহ ঠান্ডার মাঝে বই থাকছইন রে বাবা। ই মাহফিল তনে আমরা কেউরে খালি হাতে বিদায় করিও না। কে কুন ঘাটো আটকিয়া আছইন, তুমার ভালা জানা আছে। আমরার আটকাইল ঘাট অকলরে উদ্ধার করি দেও। তুমার হাবিবর খাতিরে আমরার আটকাইল ঘাট অকলরে উদ্ধার করি দেও। আইজ আমরার গুনার কারণে জমিনো তুমি আল্লায় গজব দিছো রে বাবা। আমরা এক ভাই অইন্য ভাইরে সাক্ষী রাখিয়া তওবা করিয়ার, আমরা আর গুনা করতাম নায়। মাবুদ, আমরারে মাফ করি দেও, আর ই জমিন তনে গজবরে উঠাইয়া দেও। আল্লাহ, ই জমিন তনে গজব উঠাইয়া রহমত বরকত দিয়া শান্তি করো। ইয়া আল্লাহ, ভিক্ষা চাইয়ার আমরার বিদেশি অকলর বায় দয়ার নজর খান ফরমাও। আমরার বিদেশি অকল বড় বেফানাইর মাঝে আছইন রে বাবা। ইয়া আল্লাহ, লন্ডন, আমেরিকার, ইউরোপর বিভিন্ন দেশো আমরার বিদেশি অকলর অবস্থা বড় খারাপ। তুমি মাবুদর দুয়ারো ভিক্ষা চাইয়ার আমরার বিদেশি অকলরে হেফাজত করো। আল্লাহ, তুমি করোনার মতো মরণ ব্যাধি তনে আমরার বিদেশি অকলরে বাঁচাইয়া রাখো। যত মানুষ মারা গেছইন আল্লাহ, শহীদি দরজা নসিব করো। ইয়া আল্লাহ, সন্তান বিদেশর জমিনো, মা বাপ বাড়িতে পেরেশানি করিয়া মরণাপন্ন অইযায়। দোয়াই তুমার খোদাইর দোয়াই, আমরার কুনু বিদেশিরে বিপাকো ফালাই মারিও না। লক্ষ লক্ষ বিদেশি অকল বিদেশর জমিনো, আল্লাহ তুমার দয়া দিয়া হেফাজতে রাখিও। ইয়া আল্লাহ, যত বিমারি অকল আছইন, তুমার কুদরতর দাওয়াখানা তনে শিফায়ে আজিলা এনায়েত ফরমাও। দেশে বিদেশে বাড়িয়ে ঘরে মেডিকেলর সিটে তুমার এক বান্দি বিমার হালতো দোয়া চাইছইন, আল্লাহ তুমি কবুল ফরমাও। ইয়া আল্লাহ, তুমার দয়া দিয়া হেফাজতে রাখো। ইয়া আল্লাহ, ভিক্ষা চাইয়ার ই মাহফিলরে সাহায্য করতে গিয়া মুখ দিয়া, আত দিয়া, টেকা দিয়া, পয়সা দিয়া, বুদ্ধি পরামর্শ দিয়া, মা বইন অকলে রান্না বান্না করিয়া যে যে ধরনর সাহায্য করছইন, তুমার বন্দা বান্দি অকলর সাহায্যরে কবুল ফরমাও। তুমার বন্দা অকলে প্রাণ খুলিয়া তুমার ঘর মসজিদ আর ই মাহফিলো দান করলা। আল্লাহ, এর বদলা তারারে দুনিয়া আখিরাতে তুমি আল্লায় দান করিও। ই মাহফিল তনে কুনু মানুষরে খালি আতে বিদায় করিও না। আমার গান্দাইর কারণে, আমার গুনার কারণে কুনু হাতরে খালি ফিরাইয়া দিও না। ইয়া আল্লাহ, স্বীকার করিয়ার ই হাজার হাজার মানুষর মাঝে আমার মতো কলঙ্কি আর কেউ নাই রে মওলা। আল্লাহ, দোয়াই তুমার খোদাইর দোয়াই, তুমার হাবিবর খাতিরে আমরারে মাফ করি দেও। ই মাহফিল খান তনে আমরারে বেগুনা বানাইয়া বিদায় করো। বারে বারে আমরারে মক্কা মদিনার মকবুল জিয়ারত নসিব ফরমাও। সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করি দেও। সৎপুরর মুহাদ্দিস সাব, বড়লির সাব, মঞ্জুল আলী সাব, দুবাগি সাব, ইয়া আল্লাহ, বিস্কুটি সাব, ইয়া আল্লাহ, হক্কানি সিলসিলার যত অলি আল্লাহ আছইন, তামামর দরজারে বুলন্দ করিয়া দেও। খাস করি পীর ও মুর্শিদ ফুলতলি সাবর দরজারে লাখো কোটি গুণ বাড়াইয়া দেও। তুমার অলির রুহে পাকো ই মাহফিলর সওয়াব পৌঁছাই দেও। তুমার অলির সারাটা জীবনর খিদমতরে তুমি আল্লাহ কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার অলির বংশধর অকলরে কিয়ামত পর্যন্ত ই জমিনর হেদায়েতর চেরাগ হিসাবে কবুল ফরমাও। তুমার বন্দা বান্দি অকলরে তুমার কুদরতর হাওলা করলাম। আমি গুলামও তুমার কুদরতর হাওলা অইলাম। فالله خير حافظا وهو أرحم الراحمين। জান, মাল, ইজ্জত, আবরু, বিবি, বাচ্চা, ধন সম্পদ সবটা তুমার কুদরতর হাওলা করলাম, হেফাজতে রাখিও। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين بحق لا إله إلا الله.